ศลแค่นั้นเอง มันก็เป็นแล้ว วิตกหมายถึงคิดเฉพาะเรื่องทุกข์สมุทัยนิโรธมรรคก็ได้ คิดเรื่องโลกนี้บ่จีรังยั่งยืน เป็นอนิจจังทุกขังอนัตตาก็ได้ หรือบางคนก็จับลมหายใจแล้วอุณาโลมไปพร้อมก็ได้ เวลาเขาเจ้าใส่บาตร เวลาเขาเจ้ามาให้ทานจั่งซี้ มันสิบ่ตกค้างนำเฮา เวลาเขาเจ้านึกอุทิศผลทานบุญกุศลกรรมดีของเขาเจ้าเอง ผู้ให้ทานก็บริสุทธิ์ใจที่สิให้ แต่ก็ผู้ให้ทานก็สิไปหวังผลในทาน ได้มีจิตผูกพันในผลแห่งทานเด้ และการอุทิศผลทานบุญกุศลกรรมดี มันสิตรงต่อบุคคลที่อุทิศ อุทิศแปลว่าให้ ให้ตรงไปเลย สมมุติเฮาสิให้พ่อให้แม่ เฮาก็นึกในใจเฮา ขอผลทานของข้าพเจ้านี้จงถึงแด่มารดาข้าพเจ้า สิเอ่ยชื่อหรือบ่เอ่ยชื่อก็แล้วแต่ อย่าเว้ากัน บ่ให้เว้ากัน อยู่เบิ่งความรู้สึกนึกคิดของเจ้าของไป เฉพาะตนโลด ก้มลงไปโลด ก้มลงไป มันก็ม่วนกันนั่นแหละ ผู้ชินแล้วก็เข้าใจอยู่ ผู้เฮ็ดเป็นแล้ว แต่ว่าผู้ทันได้ชินก็ฝึกตนเองให้มันชิน จั่งซั้น เวลาเขาเจ้าทำทานอันนั้นอันนี้มา อย่ามันตกค้างนำเฮาเด้ เพิ่นเว้าตามบาลีก็ว่า เรียกว่า สิกินของที่เขาเจ้าให้ทานด้วยความไม่เป็นหนี้ มันบ่ค้างนำเฮา เลยเอิ้นว่าบ่เป็นหนี้ ผู้รับทานตอนนั้นก็สิเอิ้นว่าตถาคตวิหาร ด้วยอานาปานสติก็ได้ อริยวิหาร คืออยู่ในลมหายใจ หรืออยู่ในฌานอันใดอันหนึ่ง หรือพรหมวิหารเนี่ย บ่ให้มันค้าง พวกนี้ มันสิบ่ค้างนำเฮา เขาเจ้าใส่บาตรอุทิศไป อุทิศไป มันก็ไปของมันเอง ส่วนของผู้ที่ได้รับบ่ได้รับ บอกบ่ได้ นั่นเป็นเรื่องอจินไตย เป็นเรื่องของกรรม แต่ว่ามันก็สิไปค้างไว้ เหมือนของฝากไว้คือเก่านั่นแหละ อย่าให้มันค้างนำเฮา ให้มันไปหาถึงเขาโลดนะ และอันหนึ่ง เวลาเฮาไปบิณฑบาตก็ดี ทุกองค์ทรงฌานไป หนึ่ง สอง หนึ่ง สอง ไปเรื่อย หนึ่ง สอง สาม ไปเรื่อยนั่นแหละ สามก็ได้ สองก็ได้ หนึ่งก็ได้ แล้วแต่ คืออย่าให้ความคิดของเฮาน่ะออกไปหาผู้นั้นผู้นี้ในทางที่บ่ดี ทางเป็นอกุศลพวกนี้ แต่เวลาเขาเจ้าทำบุญทำทาน เวลาเขาเจ้าอุทิศมันก็ไปของมัน แต่ว่าผู้ให้ทานก็ต้องวางจิตเป็นกลางเด้ บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มีการสั่งสม บ่ขอ บ่แลก บ่ร่ำ บ่รวย บ่ขอให้ผู้ข้ารวย บ่ขอให้ผู้ข้าเจ็บไข้ได้ป่วยเด้อ บ่ต้องไปขอหยัง กินคำข้าวลงแล้วก็อุทิศบุญไปโลด หรืออุทิศก่อนที่สิให้ทานก็ได้ อุทิศในขณะให้ก็ได้ หลังให้ก็ได้ บุญนี่มันบ่สูญหายไปไหน ตั้งแต่บาปเฮายังคิดได้ตลอดแหม แม่นบ่ล่ะ บาปแปลว่าความเร่าร้อนกังวลในสิ่งที่ตัวเองทำ คิดเมื่อไหร่ เร่าร้อนเมื่อนั้น กังวลเมื่อนั้น ไม่สบายใจเมื่อนั้น นี่คือบาป เป็นชื่อของมันที่เว้ารวบออกมาเป็นคำสั้นๆ บุญ คิดถึงเมื่อไหร่ สงบเย็นสบายใจเมื่อนั้นเหมือนกัน ที่เฮาเป็นนึกอุทิศผลทานบุญกุศลกรรมดีเฮาอยู่เถียงนาพุ้นก็ได้ อยู่ว่างๆ นำป่านำ ได้ทั้งเบิดนะ แต่มีเทคนิคอันหนึ่ง ถ้าคนทรงฌานไปแล้ว หมายถึงจับจุดอุณาโลมเลย ในขณะที่อาการปีติเกิดขึ้นในกายเฮา แต่ลองอยู่นี่เน้นย้ำเพื่อบ่ให้มันคลาดเคลื่อน มีความนิ่มนวลอยู่ระหว่างกลางคิ้วกลางหน้าผาก หรือบนหัวเฮา เนิบนาบ เนิบนาบ นิ่มนวลสบาย อุทิศผลทานบุญกุศลกรรมดีเจ้าของได้เลย นี่คือเทคนิคอันหนึ่งที่มันตรง มันไป ส่วนการที่ได้รับหรือบ่ได้รับนั่นก็ขึ้นอยู่กับบุพกรรมของเขา แต่ว่าสิ่งที่เฮาได้คือความสบายใจว่าเราได้ให้แล้ว ทำแล้ว เข้าใจบ่ล่ะ เพราะเฮาก็บ่ได้หวังอิหยังกับมันอยู่แล้ว และถือไว้ในเด้อ อันพวกเวลาอุทิศผลทานบุญกุศลกรรมดีเจ้าของ ต้องเว้ารวมๆ เดี๋ยวสิเข้าใจแต่ว่าปั้นข้าวนั่น ขนมไข่นั่น เงินนั่น ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบันขณะนี้ จงถึงแด่ จะมีความนิ่มนวลอยู่กลางหน้าผาก อยู่กลางหัวก็แล้วแต่ อันนี้แหละ มันสิเป็นอิหยังที่ว่างๆ ว่าง ในขณะที่เฮานึกคิดขอผลทานบุญกุศลก็ดี อาการปีติมี เอิ้นว่าวิตก ระลึกนึกถึงผลทานบุญกุศลก็ดี จงถึงแด่ คือประคองเอาไว้ บ่คิดถึงสิ่งอื่น เลยเอิ้นว่าเป็นอารมณ์ที่เป็นหนึ่ง มันสิมีกำลังมากกว่ากัน ผลทานบุญกุศลก็ดี ตอนที่เฮาเกิดอาการปีตินี่เอิ้นว่าบุญกุศลแล้ว สงบแล้ว เย็นแล้ว ดับปราศจากความคิดอันเร่าร้อนแล้ว จักว่าล่ะ ขอผลทานบุญกุศลก็ดีที่ข้าพเจ้ากระทำทั้งหมดนี้ ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่ จิตไป นี่คือเทคนิคอันหนึ่ง ในเคล็ดลับก็ว่า ในการอุทิศนั่น อุทิศบุญอันเกิดให้ทาน ทานหยังก็ซ่าง อาหารยารักษาโรค เครื่องนุ่งห่มที่อยู่อาศัย คำว่ากรรมดีสิเป็นกรรมที่เฮาซ่อยเหลือคนก็ตาม ซ่อยเหลือสัตว์ก็ตาม หลายๆ อย่างนั่นแหละ หรือสวดมนต์ก็เอิ้นว่ากรรมดี ภาวนาก็กรรมดี เข้าใจบ่ล่ะ เนี่ย รวบให้ปานนี้ล่ะ อิหยังก็ดี อย่าบ่เข้าใจ